హాయ్ ఫ్రెండ్స్, రియాన్స్ కిచెన్లో అందరికీ వెల్కమ్. నా పేరు కోడూరు లలిత. ఈరోజు నేను పంకజ్ కస్తూరి అనే బ్రాండ్ తీసుకొచ్చాను. ఇది దగ్గు, జలుబు, శ్వాస ఇబ్బంది ఉన్న వాళ్ళకు చాలా మంచిగా పనిచేస్తుంది. నేను వాడే మీకు చూపిస్తున్నాను. నేను ఇంతకుముందు ట్యాబ్లెట్స్ వాడాను, ఇప్పుడేమో పౌడర్ మాదిరిగా వచ్చింది. ఇది ఇప్పుడు చాలామందికి చలికాలం ఉంది కదా, దగ్గు జలుబు చాలామందికి వస్తుంది. ఇంటింటికి పిల్లల నుంచి పెద్దవాళ్ళకు వస్తున్నది. కాబట్టి నేను ఈ బ్రాండ్ ముంగడ తీసుకొచ్చాను. ఇది ఎలాంటి సైడ్ ఎఫెక్ట్ ఉండదు. ఇది చూడండి, ఇందులో పౌడర్ ఉంటుంది. ఇలాంటి పౌడర్ ఉంటుంది చూడండి. ఇలాంటి పౌడర్ పెద్దవాళ్ళు 1 స్పూన్ వేసుకోవాలి. పాలలో కానీ చాయ్లో కానీ అట్లనే వేసుకొని కూడా వాటర్ తాగొచ్చు. అది మీ ఇష్టం. చిన్నవాళ్ళకు 1/2 టీ స్పూన్, ఇంకా చిన్నవాళ్ళకు 1/4 టీ స్పూన్. ఇలా మీరు పొద్దున సాయంత్రం 2 సార్లు మీరు వేసుకోండి. చాలా మంచిది ఇది ప్రోడక్టు. నేను ఇంతకుముందు వాడాను, నాకు చాలా మంచిగా పనిచేసింది ఇది. కాబట్టి నేను ఇప్పుడు నాకు మళ్ళీ దగ్గు కఫ మరి అంతే జలుబు ఈ 3 నాకు ఇప్పుడు వచ్చింది. కాబట్టి నేను మళ్ళీ తీసుకొచ్చాను ఈ బ్రాండ్. నేను ఇదే వాడతాను ఎక్కువ. మీకు కూడా చూపిస్తే ఉపయోగపడుతుందని నేను మీకు చూపిస్తున్నాను. వాడి దీని రిజల్ట్ ఎలా ఉందో నాకు కమెంట్ బాక్స్లో చెప్పండి. ఇది లంగ్స్లో లంగ్స్లో ఇబ్బంది ఉన్నా కానీ ఇది తగ్గిస్తుంది. చాలా దీర్ఘకాలంగా శ్వాస ఇబ్బంది ఉన్నవాళ్ళకు కూడా ఇది చాలా మంచి పని చేస్తుంది. నేను వేసుకున్నాను కాబట్టే మీకు మళ్ళీ చెప్తున్నది. ఎలాంటి సైడ్ ఎఫెక్ట్ ఉండదు. వాడి చూడండి ఇలా రాసినవి ఉంటాయి. ఇందులో ఏమేమి కలిపారు ఏమేమి లేదు అనేది అన్నీ రాసినవి ఉంటాయి. ఇవన్నీ మనం వాడేవే. ఇవి పిప్పలు, జాజికాయ, లవంగాలు, బిల్వపత్రి పౌడరు, వసకొమ్మ ఇవన్నీ వేసి తయారు చేశారు కంపెనీ వాళ్ళు. ఇవన్నీ మనము ఎప్పటికీ వాడేటివే కదా, ఏ సైడ్ ఎఫెక్ట్ ఉండదు. మీకు వాడి చూడండి, చాలా మంచి పని చేస్తుంది. నాకైతే నేను వాడాను ఇంతకుముందు. ఈ సంవత్సరం మళ్ళీ నాకు ఇబ్బంది అయింది కాబట్టి నేను ఇది తెప్పించుకున్నాను. మీరు వాడి ఎలా ఉందో కమెంట్ బాక్స్లో పెట్టండి. ఇది మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కాండి. ఓకే ఫ్రెండ్స్, బాయ్.